హాయ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ దట్ తెలుగు ఫ్యామిలీ వ్లాగ్స్. సో మాకు ఇక్కడ చాలా పెద్ద మంచు తుఫాను ఉంది. మీరు న్యూస్లో చూసుంటారు, ఇండియాలో కూడా కవర్ చేశారంట కదా న్యూస్లో. సో దాని గురించి మేము ఎలా దీనికి ప్రిపేర్ అవుతాము అండ్ ఎలా ఇక్కడ వాళ్ళు హ్యాండిల్ చేస్తారు అని. ఇక్కడ వెదర్ వార్నింగ్స్ వచ్చినప్పుడు తుఫాను కానీ టోర్నడోస్ కానీ ఇట్లాంటివి ఏమైనా వస్తాయి అన్నప్పుడు ఫస్ట్ థింగ్ ఇక్కడ వాళ్ళు చేసేది ఏంటంటే ముందు గ్రాసరీస్, వాటర్ బాటిల్స్ ఇవన్నీ స్టాకప్ చేసుకుంటారు. ఒకవేళ బయటికి వెళ్ళే సిచ్యుయేషన్ లేదు, ఇంట్లోనే ఉండాల్సి వచ్చింది అంటే దానికి అట్లీస్ట్ ఒక 1 వీక్కి 2 వీక్స్కి కావాల్సిన స్టఫ్ అంతా తెచ్చిపెట్టుకుంటారు ముందే. అండ్ ఇక్కడ కరెంట్ పోయిందంటే చాలా కష్టము. ఆబ్వియస్లీ తెలుసు కదా, అక్కడ ప్రతిదీ కరెంట్తోనే జరుగుతుంది. అండ్ అపార్ట్మెంట్స్లో ఉండే వాళ్ళకైతే మాలాగా అన్ని ఎలక్ట్రికే ఉంటాయి. స్టవ్ కానీ, ఫైర్ ప్లేస్ కానీ, హీటింగ్ సిస్టమ్ కానీ అన్నీ కరెంట్తోనే ఉంటాయి. సో కరెంట్ పోతే ఇక్కడ కొంచెం కష్టం అనమాట, వంట చేసుకోవడానికి అట్లా కూడా ఉండదు. సో దానికి కూడా కావాల్సిన స్టఫ్ అంతా మేము తీసుకోవడానికి వచ్చాము. మామూలుగా అయితే మేము గ్రాసరీస్ మోస్ట్లీ ఆన్లైన్లోనే ఆర్డర్ పెట్టుకుంటాము. మార్టిన్కి టైం కుదరదు అండ్ వీకెండ్స్ వచ్చిందంటే ఏదో ఒకటి హడావిడిగా ఉంటుంది కాబట్టి. బట్ ఈరోజు కొంచెం వెదర్ బాగలేదు. ఆల్రెడీ మాకు వర్షం స్టార్ట్ అయింది మార్నింగ్ నుంచి. సో డెలివరీ చేసే వాళ్ళు కూడా కొంచెం అవైలబిలిటీ తక్కువ ఉంది. వన్స్ స్టార్మ్ స్టార్ట్ అయ్యి మంచు పడ్డం స్టార్ట్ అయితే డెలివరీ చేయడానికి కూడా ఎవరు రారు కాబట్టి ఇంకా మేమే వచ్చేసాం తీసుకోవడానికి కావాల్సినవన్నీ. మార్టిన్ ఇక్కడ సెల్ఫ్ చెక్అవుట్ వేస్తున్నాడు. ఇక్కడ మోస్ట్ ఆఫ్ ది సూపర్ మార్కెట్స్లో ఇట్లా సెల్ఫ్ చెక్అవుట్ ఆప్షనే ఉంటుంది. ఇంకా మాకు కావాల్సిన కొన్ని ఇంపార్టెంట్ స్టఫ్ ఉందన్నమాట. ఫ్లాష్ లైట్స్, ఇంకా పవర్ బ్యాంక్ ఒకటి కావాలి ఒకవేళ ఇన్ కేస్ పవర్ పోతే అని. లాస్ట్ టైం మాకు పవర్ పోయినప్పుడు మా దగ్గర ఇవి లేవు, సో కొంచెం ఇబ్బంది అయింది. అందుకని అవి తీసుకోవడానికి వెళ్తున్నాము ఇప్పుడు. అవి కూడా ఆన్లైన్లో ఆల్రెడీ ఆర్డర్ పెట్టేశాము. కర్బ్ సైడ్ పికప్ అనమాట. అంటే షాప్ బయటకు వెళ్ళి మనము డెసిగ్నేటెడ్ పార్కింగ్ స్పాట్స్ ఉంటాయి, అక్కడ పార్క్ చేస్తే వాళ్ళు తీసుకొచ్చి మనకి ఇస్తారు. అండ్ యూ కెన్ సీ ఇది ఈవినింగ్ అరౌండ్ 4:35 అయినట్టుంది టైం ఇక్కడ. అండ్ ఆల్రెడీ వర్షం పడుతుంది. ఇది ఇంకా స్నోగా కన్వర్ట్ అవ్వడానికి కొంచెమే టైం పడుతుంది. ఈలోపు మేము తీసుకొని వెళ్ళిపోవాలి ఇంటికి. బెస్ట్ బై కర్బ్ సైడ్ పికప్కి వచ్చామన్నమాట. బెస్ట్ బైలో ఆర్డర్ చేసింది యాంకర్ 20,000 mAh పవర్ బ్యాంక్. అదొక్కటేనా ఇక్కడ ఆర్డర్ చేసింది? ఇక్కడ టార్చ్ అయిపోయింది, టార్చ్ లైట్స్ అన్నీ అయిపోయాయి. ఈ నెంబర్ చూపించాలి వాడికి. టైప్ సి తీసుకొని ఉండాల్సింది. టైప్ సి కనపడట్లేదా? వెయ్యి లైట్ అయ్యి కొంచెం కనిపిస్తావు కదా. వెనక లైట్స్ అయ్యి పాప దగ్గర పైన. థ్యాంక్ యూ వెరీ మచ్. యూ టూ. సో ఇప్పుడు మనం వాల్మార్ట్ పికప్ వచ్చాము. అక్కడ నంబర్ ఉంది, కాల్ చేద్దాం. 309-798 Martin MARTIN. And what spot are you in? H. Okay, I got you checked in. Alright, thanks. మెయిన్ టాస్క్ ఏంటంటే ఆ గ్రాసరీస్ అన్నిటినీ మెట్ల మీద నుంచి పైకి తీసుకురావడము. ఒక 10 సార్లు తిరుగుతాడు పాపం మార్టిన్ అయితే. 11 o'clock నుంచి స్నో ప్లస్ ఫ్రీజింగ్ రెయిన్ అన్నారు. సో 10:40 అయింది టైమ్. మీరు చూస్తే ఇక్కడ విండో అంతా గడ్డగడుతుంది. మరీ అంత సివియర్గా ఉండకపోతే బాగుండు. రేపు కొంచెం వైట్గా కనిపిస్తుంది, అంత స్నో స్టార్ట్ అయింది. చూద్దాం రేపు ఎలా ఉండిద్దో. సో మీరు అక్కడ చూసినట్టయితే స్నో పడుతూ ఉంది. అరౌండ్ 60 km/h స్పీడ్తో విండ్ ఉంది బయట. సో మంచు అటు ఇటు చాలా స్ప్రెడ్ అవుతూ ఉంటుంది. అది నైట్ సిచ్యుయేషన్. మేము మార్నింగ్ లేచేసరికి ఇలా మొత్తం ఒక స్నో బ్లాంకెట్ లాగా వచ్చేసింది. మార్టిన్కి కూడా ఆఫీస్కి రావద్దని చెప్పారు. అస్సలు డ్రైవ్కి ఫేవరబుల్ కండిషన్స్ కాదు ఇవి, చాలా డేంజరస్. సో అందరినీ ఇంట్లోనే ఉండమని చెప్పి గవర్నమెంట్ కూడా అడ్వైస్ చేసింది. కానీ పాపం వీళ్ళు చూడండి, మార్నింగ్ 3 o'clock నుంచి, ఎర్లీ మార్నింగ్ 3 o'clock నుంచి పాపం స్నో క్లియర్ చేయడానికి కంటిన్యూస్గా కష్టపడుతూనే ఉన్నారు వీళ్ళు. వాళ్ళు క్లియర్ చేయడం, మళ్ళీ స్నో పడడం, మళ్ళీ వాళ్ళు క్లియర్ చేయడానికి స్టార్ట్ చేయడం. యాక్చువల్లీ నేను ఈ వీడియో మా ఇంటి విండోలో నుంచి షూట్ చేస్తున్నా. గాలి లెఫ్ట్ సైడ్కి వెళ్తుందనమాట. సో అందుకని మా ఇంటి ముందు అంత స్నో లేదు. ఇక్కడ పడిన స్నో అంతా గాలికి పక్కన లెఫ్ట్ సైడ్లో ఉండే హౌసెస్ ముందు వెళ్ళి అక్యుములేట్ అవుతుంది. సో పాపం వాళ్ళకైతే విండో హైట్ వరకు స్నో వచ్చేసినట్టుంది. అండ్ వీళ్ళు క్లియర్ చేయడానికి ట్రై చేస్తున్నారు కానీ మళ్ళీ అయితే స్నో పడుతూనే ఉంది.
ఎదురుగా కార్ గరాజెస్ కనిపిస్తున్నాయి కదా, అవన్నీ సింగిల్ కార్ గరాజెస్ అనమాట. ఒక్క కారే పెట్టుకోవచ్చు. ఇక్కడ యూజువల్లీ అందరికీ 2 కార్లు ఉంటాయి కాబట్టి ఒక కార్ లోపల పెట్టుకొని ఒక కార్ బయట పెట్టుకుంటున్నారు. లెఫ్ట్లో మీరు చూడొచ్చు, నేను చెప్పా కదా గాలికి అంతా అటు ఎగిరిపోతుందని. వాళ్ళకి ఆల్మోస్ట్ కార్ హైట్లో స్నో అక్యుములేట్ అయింది పాపం వాళ్ళ ఇంటి ముందు. అండ్ మా కార్ అయితే గరాజ్లో పెట్టుకున్నాము, ఒక్కటే కార్ మా దగ్గర. కానీ ఆ గరాజ్ డోర్ ఓపెన్ చేసి కార్ బయటికి తీసుకోవడానికి కొంచెం ప్రాబ్లం అవ్వచ్చు, ఎందుకంటే వీళ్ళు స్నో క్లీన్ చేసేటప్పుడు కూడా మొత్తం సైడ్ వేస్కి పెట్టేస్తున్నారు కాబట్టి. మార్టిన్ని ఆఫీస్కి రావద్దన్నారు కానీ వర్క్ ఫ్రమ్ హోమ్ లాగా చేస్తున్నాడు. తను మెకానికల్ ఫీల్డ్ కాబట్టి వాళ్ళకి యూజువల్లీ వర్క్ ఫ్రమ్ హోమ్ ఆప్షన్స్ ఉండవు. అండ్ చాలా రోజుల తర్వాత ఈరోజు మళ్ళీ ఇంట్లో నుంచి పనిచేస్తున్నాడు. So you mean to say you don't fly? కొంచెం మంచు తగ్గిన తర్వాత నేను బయటికి వెళ్దామని డిసైడ్ అయ్యా. జస్ట్ ఊరికే ఎలా ఉంది చూసొద్దాము, ఒక 2 minutes అని చెప్పి. ఇంత హైట్లో పడింది మా ఇంటి ముందైతే స్నో. ఇది కొంచెం తక్కువే, ఎందుకంటే గాలికి అంత అటు ఎగిరిపోయింది కాబట్టి మా ఇంటి ముందు అంత ఎక్కువ లేదు. సో నడవడానికి కూడా అంత ప్రాబ్లం లేదు. బట్ గాలి ఎంత ఉందంటే నేను ఎటు సైడ్ అయితే స్నో అంతా అక్యుములేట్ అవుతుందో అటు సైడ్ నడుచుకుంటూ వెళ్తున్నాను. లిటరలీ గాలి నన్ను పుష్ చేస్తున్నట్టుంది అటు సైడ్కి. సో నేను ఎక్కువసేపు ఉండలేకపోయా. కానీ ఇంత చలిలో ఇంత మంచులో కూడా కొంతమంది పిల్లలు బయటకు వచ్చి ఆడుకుంటున్నారు. వాళ్ళని చూస్తే నాకు చాలా జెలస్గా అనిపించింది, అసలు ఎలా తట్టుకుంటున్నారు ఇంత చలికి స్నో ఎంజాయ్ చేయడానికి అని. ఏం చెప్పు, ఎట్లా వస్తుంది వాటర్ దాంట్లో నుంచి? ఇప్పుడు అపార్ట్మెంట్ మొత్తం వాటర్ వస్తాయా వర్షం పడితే కదా? వర్షం కాదు, ఐస్ ఉంది మన ఇంటి పైన అంతా. ఆ ఐస్ దాంట్లో నుంచి సీపీనై వస్తుంది. ఇప్పుడు నేను ఒక రెసిపీ చూపిస్తా, పచ్చిమిరపకాయ పప్పు. కర్నూల్ వాళ్ళకైతే ఈ రెసిపీ బాగా తెలుసు, బట్ ఇది వన్ ఆఫ్ ది మోస్ట్ రిక్వెస్టెడ్ రెసిపీ ఇన్స్టాగ్రామ్లో, అందుకే ఈ రెసిపీ పెడుతున్నాను ఇక్కడ. కందిపప్పు మెజర్మెంట్ ఒక్క మనిషికి ఒక హ్యాండ్ఫుల్ లాగా తీసుకుంటాను. అది తీసుకున్న తర్వాత మంచిగా ఒక 4-5 టైమ్స్ అట్లా వాష్ చేసుకొని ఒక చిన్న సైజు గార్లిక్ మొత్తం వేస్తున్నాం, పీల్ చేసింది. అండ్ అందులోనే కొంచెం పసుపు, ఒక్క టొమాటో, ఇందులో టొమాటో ఎక్కువ పట్టదు. అండ్ పచ్చిమిరపకాయలు ఒక 12 or 13 మధ్యలోకి స్లైస్ చేసి కట్ చేసి వేస్తున్నాను. పచ్చిమిరపకాయ పప్పు కారంగా ఉంటేనే బాగుంటుంది. అండ్ పులుపు ఉండకూడదు, సో కొంచెమే చింతపండు వేస్తున్నాను. అండ్ వాటర్ జస్ట్ పప్పు మునిగేంత వాటర్ వేస్తే చాలు. నేను ఇంకా కొంచెం ఎక్కువ వేసా, బట్ ఇంతకంటే తక్కువ వేసుకుంటే కూడా సరిపోతుంది. అంతే, ఇంకా ప్రెషర్ కుక్కర్ మూత పెట్టేసి జస్ట్ ఒక 3 విజిల్స్ అనమాట. అయిపోయిన తర్వాత పప్పు ఇలా ఉడికిపోతుంది. ఇంకా అంతే, పప్పు ఎనిపేయడం. సాల్ట్ వేయలేదు కదా ఇందాక, ఉడికేటప్పుడు సాల్ట్ వేయను. అంతా అయిపోయిన తర్వాత ఇలా లాస్ట్లో సాల్ట్ వేసి ఎనిపేస్తాను. అంతే, ఇంకా పప్పు అయిపోయింది. జస్ట్ తాలింపు వేసుకోవడం. ఇప్పుడు తాలింపు కూడా రెగ్యులర్ తాలింపు లాగానే, జస్ట్ ప్యాన్లో కొంచెం ఆయిల్ హీట్ చేసి ఎండుమిరపకాయలు అవి కొంచెం ఫ్రై అయిన తర్వాత తాలింపు గింజలు, ఆ తర్వాత కొంచెం ఉల్లిపాయ రఫ్లీ చాప్డ్ అది వేసి అది కొంచెం కలర్ చేంజ్ అయిన తర్వాత కరివేపాకు వేసేసి మొత్తం కొంచెం రెడ్డిష్ బ్రౌన్ అయిపోయిన తర్వాత ఆఫ్ చేసి ఇంకా పప్పులో కలిపేయడమే. నాకు బాగా హోమ్ సిక్గా అనిపించి ఇల్లు గుర్తొచ్చినప్పుడు చేసుకునే వంటల్లో ఇదొకటి, పచ్చిమిరపకాయ పప్పు. ఇది తిన్నప్పుడు నాకు ఇల్లు బాగా గుర్తొస్తుంది. సో యా, ఇది నా ఫేవరెట్ రెసిపీ, మీతో షేర్ చేసుకుంటున్నా. ఎవరైనా ట్రై చేస్తే ప్లీజ్ నాకు చెప్పండి కామెంట్స్లో ఎలా వచ్చింది అని.
నేను వంట చేస్తున్నప్పుడు మార్టిన్ ఇక్కడ హౌస్ క్లీన్ చేస్తున్నాడు. తను ఆఫీస్కి వెళ్ళేటప్పుడు అయితే మోస్ట్లీ అన్ని పనులు నేనే చేసుకుంటా, కుకింగ్, క్లీనింగ్ అన్ని. బట్ ఇంట్లో ఉన్నాడు అంటే డెఫినెట్లీ నాకు చాలా హెల్ప్ చేస్తాడు అండ్ ఆల్మోస్ట్ ఆల్ అన్ని పనులు షేర్ చేసుకుంటాడు. అండ్ తనకి ఆఫీస్కి చెప్పా కదా ఇంతకుముందు వ్లాగ్లో, చాలా ఎర్లీగా వెళ్ళి లేట్గా వస్తాడు అని. సో ఐరాతో టైం స్పెండ్ చేయడం చాలా మిస్ అవుతాడు. సో ఈరోజు వాళ్ళిద్దరికి బాగా టైం దొరికింది. ఫాదర్ డాటర్ ఊరికి అలా లేజీగా పడుకొని చాలా ఎంజాయ్ చేశారు. అది ఈరోజు వ్లాగ్. మీకు నచ్చితే డోంట్ ఫర్గెట్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్. బట్ గివ్ అవే కాంటెస్ట్ ఈ వ్లాగ్కి కూడా అప్లై అవుతుంది. మనం ఇంకా 3 విన్నర్స్ని సెలెక్ట్ చేయాలి. సో కామెంట్ చేయడం మర్చిపోవద్దు, ప్లీజ్ కామెంట్ చేయండి. అండ్ ఫస్ట్ టైం చూసే వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి అండ్ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేసుకోండి. సీ యూ గైస్ ఇన్ ద నెక్స్ట్ వీడియో.